హైదరాబాద్లో వరద బాధితులకు అష్టాదశ శక్తి పీఠాల ట్రస్ట్ ఆధ్వర్యంలో అన్నదాన కార్యక్రమాన్ని నిర్వహించారు. మునుపెన్నడూ లేని విధంగా కురిసిన భారీ వర్షానికి లోతట్టు ప్రాంతాలు జలమయమయ్యాయి. దీంతో ప్రజలు ఇంటికే పరిమితమయ్యారు. వారిని ఆదుకునేందుకు అష్టాదశ శక్తి పీఠాల ట్రస్ట్ మేనేజింగ్ ట్రస్టీ శ్రీ వి కాశీ విశ్వనాథ వర్మ గారు ముందుకు వచ్చి అన్నదాన కార్యక్రమానికి శ్రీకారం చుట్టారు. డాడీ డాడీ ఖర్చు పెట్టుకోండి. దీంట్లో పప్పు అంటే కర్రీ సాంబార్ దీంట్లో సాంబార్ వేయడం ఎక్కాలి నువ్వు రావాలి నువ్వు కసిబాబు ఏమైతుంది కలిపి పెడితే ఓకేనా ఏమైనా మొత్తం ఆయిల్ అంతా పైకి వస్తుంది. లోపల ఎక్కువ లేదురా దీంట్లో రైస్ పెట్టుకుంది దీంట్లో పప్పు గిన్నెలు ఇస్తున్నారా అక్కడికి వెళ్ళి